హాయ్, ఈరోజు చాలా ప్రాముఖ్యమైనటువంటి కొన్ని హోమ్ రెమెడీస్ నేను చెప్తాను. మనకి వచ్చే చిన్న చిన్న స్టమక్ పెయిన్ ఇట్లాంటివి ఇంట్లోనే ఎట్లాగా వాటిని క్యూర్ చేసుకోవచ్చు అనేటువంటిది చెప్తాను. జాగ్రత్తగా వినండి. స్టమక్ పెయిన్ వచ్చినప్పుడు మనం ఏం చేయాలంటే జీలకర్ర పంచదార కలిపి నవ్వులినట్లయితే ఆ స్టమక్ పెయిన్ అనేటువంటిది ఈజీగా నార్మల్ అవుతుంది అనమాట. ఇది ఒక చిట్కా. చిట్కా నెంబర్ 2 ఏంటంటే పంటి నుంచి రక్తం కారుతుంది కొంతమందికి చాలామందికి కారుతూ ఉంటుంటుంది. దాన్ని ఎట్లాగా ఇంట్లో మనం క్యూర్ చేసుకోవాలంటే పెద్ద ఆనియన్ మీకు తెలుసు కదండి, అందరి ఇంట్లో ఉంటుంది. దాన్ని ఉప్పుని ఆ రెండు కలిపి రుబ్బాలన్నమాట, మిక్స్ చేయాలన్నమాట. దంచినట్లయితే మిక్స్ అవుతుంది. ఆ మిక్సీని ఏం చేయాలంటే పంటికి రాయాలన్నమాట, రుద్దాలన్నమాట. అలా రుద్దినప్పుడు ఏమవుతుందంటే ఈ పంటి నుంచి కారేటువంటి రక్తం అనేటువంటిది తగ్గిపోతుంది అనమాట. టిప్ నెంబర్ 3 ఏంటంటే మూత్ర సంబంధమైనటువంటి కొన్ని ప్రాబ్లమ్స్ ఉంటాయి. ఆ సమస్యల నుంచి మనం బయటపడాలంటే ఒక గ్లాస్ వాటర్ తీసుకుని ఒక పావు టీ స్పూన్, అంటే టీ స్పూన్ 4 భాగాలు చేస్తే పావు టీ స్పూన్ అంటే ఒకటో భాగం అనమాట. యాలకుల పొడి, యాలకులు అందరికీ తెలుసు కదండి. ఆ యాలకుల పొడి ఒక గ్లాస్ వాటర్లో కలిపి ఆ మిక్స్ చేసిన దాన్ని త్రాగినట్లయితే ఈ మూత్ర సంబంధమైనటువంటి ఆ సమస్యల నుంచి మనం బయటపడవచ్చు అనమాట. నెంబర్ 4 ఏంటంటే క్యారెట్ టమాటో జ్యూస్ చేసిన తర్వాత దానికి తేనె కలిపి ఆ మిశ్రమాన్ని ఏం చేయాలంటే మన వాటర్లో వేసుకుని మనం తాగినట్లయితే మన బ్లడ్ అంతా కూడా క్లీన్ చేయబడుతుంది అనమాట. టిప్ నెంబర్ 5 ఏంటంటే అందరికీ దగ్గు వస్తుంది కదండి. ఈ దగ్గు తగ్గాలంటే ఏం చేయాలంటే ఒక అల్లం ముక్కను తీసుకుని బాగా ఎండబెట్టి దాన్ని పొడి చేయాలి. ఆ పొడి చేసినటువంటి దాంట్లో కొంచెం జీలకర్ర పౌడర్ కలపాలన్నమాట. మళ్ళీ దాంట్లో ఈ మిశ్రమాన్ని మనం ఏం చేయాలంటే పంచదార కలిపి త్రాగినట్లయితే, దాన్ని తిన్నట్లయితే మనకి దగ్గు అనేటువంటిది, ఆ కాఫ్ అనేటువంటిది తగ్గుతుంది అనమాట. టిప్ నెంబర్ 6 ఏంటంటే కడుపు ఉబ్బరం, అజీర్ణ సమస్యలు ఉన్నటువంటి వారు ఏం చేయాలంటే భోజనం చేసిన తర్వాత ఏం చేయాలంటే ఉప్పు, ఇంగువ తెలుసు కదండి, ఇంగువ చూర్ణం రెండు మిక్స్ చేసి మజ్జిగలో కలిపి త్రాగినట్లయితే మనం తిన్నటువంటి ఆహారం అనేటువంటిది బాగా జీర్ణం అవుతుంది. దాని ఫలితంగా ఏమవుతుందంటే ఈ కడుపు ఉబ్బరం, గ్యాస్ట్రిక్ ప్రాబ్లం అనేటువంటిది తగ్గుతుంది అనమాట. టిప్ నెంబర్ 7 ఏంటంటే గొంతు ఇన్ఫెక్షన్ ఉంటుంది కొంతమందికి. దానికి సింపుల్ టెక్నిక్ అండి, ఏమీ లేదు. మనం రోజు వాటర్ తాగుతాం కదా, ఆ వాటర్లో కొన్ని తులసాకులు వేసుకుని అందులో ఆ తులసాకులు వేసుకున్న తర్వాత కొంచెం అవి ఆగి ఆ వాటర్ తాగినట్లయితే ఈ గొంతులో ఉన్న ఇన్ఫెక్షన్ అంతా కూడా క్యూర్ అవుతుంది అనమాట. థ్యాంక్ యూ ఆల్.